지민 방학자 너무 좋아 동무 커서 보통 강아지 우리 betola 응? 오늘 주의하나 더 빨리 오고 형이 됐어? 형이 됐어 형이 됐구나 형이 됐구나 형이 됐구나 왜 이렇게 안 마시게 될 줄 몰랐어요 하하하하하 내가 시킨 거 아니야 나 진짜 아는 게 없어 지현 씨 괜찮겠죠? 네 뭐 할 꿀이죠? 아직은 조금만 조금만 알았어 불근 안 되고 이 표정이 엄청 밝아졌어 뭐? 뭐 할 꿀로 드려요? 잘 자고 나 진짜 희야투기 진짜 죽어요 10분 후 2분 후 2분 후 3분 후 3분 후 6분 후 3분 후 3분 후 4분 후 3분 후 감사합니다.